예, 방금 소개받은 오민 목사입니다. ただいまご紹介いただきました大見と申します。 작년 이맘때 와서 말씀 한번 전했었는데 또 1년 만에 이 뜻깊은 자리에서 말씀을 전하게 되어 영광으로 생각합니다. 1年前の今頃にですね、東京塗り教会に訪れまして、御言葉を伝えたことがあるんですけれども、1年経ちまして、今日またここに来れて、皆様に御言葉を取り継ぐことができ、光栄と思います。 지난 22년 동안 동경 온누리교회를 인도해 주시고 은혜를 주신 하나님께 감사드리고 この22年間、東京塗り教会を導いてくださり、そして恵みを与えてくださった神様にまず感謝したいと思います。 동경 온누리교회가 더 하나님의 은혜 가운데 더욱 성장하며 X29의 비전을 온전히 이뤄가기를 바랍니다. そして東京塗り教会がですね、これからも神様の恵みの中でさらに成長し、アクツ29の神様のビジョンをぜひ達成してください。 오늘은 신앙생활의 본질이 무엇인지 본질이 무엇인지 이 말씀 통해 함께 은혜 나누기를 소망합니다. 今日は信仰生活の本質とは何かにつきまして皆様と御言葉を分かち合いたいと思います。 마태복음을 보면 한 율법사가 예수님께 와서 질문합니다. マタイの福音書を見ますと、一人の立法学者がイエス様のところに来て尋ねます。 예수님 어느 계명이 가장 イ 중요합니까? エス様はいろんな戒めの中でどれが一番大事ですか？ 이에 대해 예수님께서는 이렇게 そ 말씀하셨습니다. れに対してイエス様はこのように答えられます。 우리 마태복음 22장 37절에서 39절까지 말씀인데 우리 같이 한번 읽어보겠습니다. マタイ 시작. の福音書、一緒に声を出して読みましょう。イエスは彼に言われた。あなたは心を尽くし、命を尽くし、知性を尽くして、あなたの神、主を愛しなさい。これが重要な第一の戒めです。 네. 예수님은 신앙생활의 본질이 하나님을 사랑하고 이웃을 사랑하는 것이라고 가르쳐 주셨습니다. イエス様は信仰生活の本質とは神様を愛し、そして隣人を愛することだと教えてくださいました。 그 신앙생활을 잘한다는 것은 잘 사랑하는 것입니다. はい、信仰生活をうまくやっているということは、他人をよく愛しているということを意味します。 동경 온누리교회 한 분 한 분이 더욱 잘 사랑하는 성숙한 그리스도인이 되기를 바랍니다. 東京塗り教会の皆さん一人一人が隣人をよく愛する人になりますように祈ります。 그런데 이 사랑은 우리로부터 시작하는 것이 아닙니다. しかしこの愛は私たちのから出てくる、私たちから始まる愛ではありません。 하나님께서 우리를 사랑해 주셨기 때문에 우리가 사랑할 수 있는 것입니다. 神様が私たちを愛してくださったので、私たちも他人を愛することができるのです。 요한일서 4장에 보면 사도 요한은 이렇게 선포했습니다. ヨハネの第一章、4章の9節の御言葉で、使徒ヨハネはこのように宣言しています。 하나님의 사랑이 이렇게 나타났습니다. 神様はそのようにして愛を表しましたと。 고 하나님께서 자기 독생자를 우리에게 보내주셔서 그분으로 말미암아 우리가 생명을 얻게 하신 것입니다. 神はその一人子を世に使わし、その方によって私たちに命を得させてくださいました。それによって神が愛を私たちに示されたのです。 사랑은 여기 있습니다. 愛はこのようなものです。 곧 우리가 하나님을 사랑한 것이 아니라 하나님께서 우리를 사랑하셔서 우리 죄를 위해 그분의 아들을 화목제물로 보내주셨습니다. つまり私たちが神を愛したのではなく、神が私たちを愛し、私たちの罪のためになだめの捧げ物として御子を使わされました。ここに愛があるのです。 하나님의 사랑이 여기 있다, 바로 십자가에 있다라고 말해주는 ここに 것입니다. 愛がある、十字架に愛があるとおっしゃっているのです。 그래서 기독교인이 된다는 것은 なのでクリスチャンになるということは、 종교적인 강령이나 규칙을 지킴으로 구원을 얻는 것이 아닙니다. 宗教的な立法やルールを守るからといってクリスチャンになるわけではありません。 그리스도인이 된다는 것은 십자가에 나타난 하나님의 사랑을 받아들이는 것으로 시작되는 것입니다. クリスチャンになるということは、十字架をもって示された神様の愛を受け入れることです。 하나님의 사랑은 영원하며 변함없으며 풍성하신 사랑입니다. 神様の愛は永遠であり、そして変わらず豊かな方です。 그래서 사도 바울은 로마서 8장에서 이렇게 선언합니다. ですので使徒パウロは神様の愛についてこのように宣言しています。 나는 확신합니다. 私は確信しますと。 죽음이나 생명도 천사들이나 악마도 현재일이나 장래일이나 어떤 능력도 높음이나 깊음이나 다른 어떤 피조물도 그리스도 예수 우리 주 안에 있는 하나님의 사랑에서 우리를 끊을 수 없습니다. 私はこう確信しています。死も命も御使いたちも支配者たちも今あるものも後に来るものも力あるものも
高いところにあるものも深いところにあるものもその他のどんな被造物も私たちの主キリストイエスの中にあるイエスにある神の愛から私たちを引き離すことができません。 사도 바울이 이런 하나님의 사랑의 확신이 여러분에게 있기를 주님의 이름으로 축원합니다. 使徒パウルが信じたこの神様の愛に対する確信が皆さんの中にもありますように。 하나님의 사랑은 어떠한 물로도 끌 수 없는 뜨거운 사랑입니다. 神様の愛はどんな大水でも消すことのできない熱い愛です。 어느 것도 비교할 수 없는 하나님의 사랑이 여러분을 향해 있는 것입니다. どれにも比べることのできない神様の大きな愛が皆さんの中にあります。 하나님은 그 사랑에 여러분을 초대하십니다. そしてその愛へと皆さんを神様は招待しています。 여러분이 날마다 이 사랑을 풍성히 경험하시길 바랍니다. 皆さんが毎日この神様の愛を豊かに経験しますように。 여러분 한 가지 질문하겠습니다. 一つ質問があります。 여러분 사랑을 머리로 하십니까? 皆さんは愛をどこでしますか？ 마음으로 頭ですか？心ですか？ 마음으로 하십니까? どっちでしょ 머리와 마음, う？頭と 감정 心。 모든 것을 통해 해야 되는 것입니다. その両方とも答えですね。私たちの持っているすべてを持って愛をしないといけません。 하나님의 사랑을 받는 것도 마찬가지입니다. 神様の愛を受ける時も同じです。 머리와 마음과 감정 모든 것으로 채워져야 되는 것입니다. 頭と心、感情すべてを持って神様の愛を感じなければなりません。 전인격적으로 경험해야 되는 것입니다. 全人格を持って経験しなければなりません。 머리에만 하나님의 사랑이 머물러 있으신 분들은 마음으로 내려오시길 바랍니다. 내려오게 되기를 바랍니다. 頭で神様の愛を知っている方はその愛が心まで下がってきますように。 마음으로 느끼지 못하신 분들은 하나님의 사랑이 뜨겁게 경험되기를 소망합니다. そして心で神様の愛を感じたことのない方がいらっしゃれば心で神様の愛を熱く感じてください。 이 뜨거운 사랑이 우리의 신앙의 첫 출발점인 この 것입니다. 熱い愛こそが私たちの信仰の第一歩になるからです。 이런 사랑을 받게 되면 자연스럽게 나오는 반응이 있습니다. このような愛をいただいてから自然と私たちはこう反応します。 그런 하나님을 사랑하고 싶어지는 そ 것입니다. の神様に向かって愛があふれるのです。 우리 신앙은 구원을 받기 위하여 어떤 율법을 지키는 그런 신앙이 아닙니다. 私たちの信仰は救いを受けるための何か救いを目標とした信仰ではありません。 하나님의 사랑을 받으면 神様の愛をいただいてから 자연스럽게 하나님을 사랑하고 싶어지는 自 것입니다. 然と神様への愛が出てきます。 여러분에게 또 한 가지 질문하겠습니다. 私たちもう一つの質問をさせていただきます。 여러분은 하나님을 사랑하십니까? 皆さんは神様を愛していますか？ 아멘. 어떻게 사랑하고 ど 계십니까? のように愛していますか？ 여러분은 어떤 모양으로 하나님을 사랑하고 皆さん 계십니까? はどんな形で神様を愛していますか？ 하나님을 사랑은 어떻게 표현하고 계십니까? 神様への愛をどのようにして表現していますか？ 저에겐 두 아들이 있습니다. 私には2人の息子がいます。 제가 둘째 아들이 어렸을 때 우리 둘째에게 이렇게 질문한 적이 있습니다. 末っ子が小さかった頃にその末っ子にこのような質問をしてみました。 너는 엄마 아빠가 너를 사랑하는 것을 아니? 君はお母さんとお父さんが君のことを愛しているのを知っているの？ 아빠가 너를 사랑하는 것 같아? パパがあなたを愛しているのを感じてる？ 제가 사랑을 강요하는 거죠. 私が自分の愛を子供に共有したんですね。 저희 아들이 안다라고 말합니다. 自分の息子は知ってますよと答えました。 왜 그렇게 생각하냐고 で、 물어봤습니다. なんで知ってると思うのと聞きました。 그랬더니 아빠가 용돈도 주고 엄마가 맛있는 음식도 마련해 준다고 そ 말합니다. したらパパはお小遣いをくれるし、お母さんは美味しい食べ物作ってくれるからと答えました。 그래서 아빠가 사랑하는 줄 안다는 うん 것입니다. それをもってパパが自分を愛しているということが分かっているということでした。 그래서 제가 다시 한번 それで 물어봤습니다. 私が聞き直しました。 너는 아빠를 사랑하니? あなたは私のこと、パパのことを愛しているのと、 네라고 대답합니다. はいと答えました。 그럼 어떻게 사랑을 で 표현하는데 どのよう 물어봤습니다. に愛を表現しているのと聞きました。 그런데 말을 잘 못하더라고요. そしたら答えられなかったんですね。 사랑하는 것 같은데 愛してはいるけれども、 어떻게 표현하는지를 잘 몰랐던 것 それを 같습니다. どう表現すればいいかよくわからなかったようです。 그러나 저희 아들이 저를 사랑하는 줄 압니다. それでも私は自分の息子が自分を愛していることを感じていました。 잘 표현하지 못할 それ 뿐입니다. がうまく表現できないだけですね。 저는 우리 아내와 4년 동안 연애하고 결혼했습니다. 私は妻と4年ぐらい恋愛をしてから結婚しました。 뜨겁게 사랑하고 결혼했습니다. 熱く愛し合って結婚しました。
그런데 결혼하고 나서는 너무 달랐습니다. しかし結婚してからは状況は違うものになりました。 제가 사랑을 표현하는 건 우리 아내가 오해했습니다. 私が愛を表現しているのに妻はそれを誤解しているようでした。 아내가 저에게 사랑을 표현한 것을 제가 잘 받아들이지 そ 못했습니다. して妻が私に対して愛を表現しているのにそれを私が受け入れることができませんでした。 서로의 사랑의 언어가 달랐기 お 때문입니다. 互いの愛の言語が違うからです。 그래서 부부싸움을 많이 했습니다. それで夫婦喧嘩も多くやりました。 그러다가 사랑의 5가지 언어를 읽고 나서 우리 부부싸움이 많이 없어졌습니다. それで愛の5つの言語という本があるんですけれども、それを読んでから夫婦の仲が良くなりました。 상대방이 잘 받아들일 수 있는 사랑의 방법으로 표현한다는 것을 알게 되었습니다. 相手が受け入れられる方法で愛情を表現しないといけないというのが分かりました。 이것은 하나님을 사랑하는 데 있어도 마찬가지입니다. これは神様を愛する時にも同じです。 물론 우리가 하나님을 사랑할 때 하나님께서 우리의 사랑을 잘 아십니다. もちろん私たちが神様を愛するその気持ちを神様は分かっていらっしゃいます。 그러나 우리 입장에서는 하나님이 우리 사랑을 잘 알아들을 수 있도록 잘 표현한다는 し 것입니다. かし私たちも神様の立場で神様が私たちの愛を受け入れられ感じられることができるように私たちもうまく表現しないといけません。 다시 한번 물어보겠습니다. 聞き直します。 여러분 하나님을 사랑하십니까? 皆さんは神様を愛していますか？ 여러분의 사랑을 어떻게 皆 표현하십니까? さんの愛はどう表現していますか？ 여러분의 사랑의 방법에는 어떻게 무엇을 담고 있습니까? 皆さんの愛の方法には何が盛り込まれていますか？ 하나님을 향한 사랑은 어떻게 표현하고 계십니까? 神様に向けたその愛をどうやって表現していますか？ 저는 이 하나님을 향한 사랑을 우리 하나님과의 사랑을 단절시킨 죄와 함께 비교하기 원합니다. 私は私たちの神様への愛をですね、神様と人間の関係を断絶させた罪に基づいて考えてみたいと思います。 하나님과 인간은 완벽한 연합의 관계에 있었습니다. 神様と人間は完璧な一つ連合関係にありました。 그런데 여러분 잘 아시다시피 창세기 3장에서 죄가 들어와서 하나님과 관계가 어그러졌습니다. しかし皆さんもご存知のように創世記の最初に出てきたそのような出来事によって人間と神様の間がダメになりました。 죄는 어떤 모습이었습니까? 罪はどのような姿でしたか？ 하나님은 선악과를 따먹지 말라고 하였습니다. 神様は善悪を知る実を食べないでとおっしゃいました。 따먹으면 죽으리라고 それを 말씀하셨습니다. 食べたらあなたは死ぬと話しました。 사탄은 뭐라고 しかしサ 말씀했습니까? タンは何と話しましたか？ 먹어도 괜찮다라고 食べても 얘기했습니다. いいよと話しました。 그 순간 その瞬間 아담은 하나님의 말에 권위를 둔 것이 아니라 사탄의 말을 따랐습니다. その瞬間アダムは神様の御言葉ではなくサタンのそそのかしを聞き入れました。 사탄의 말에 더 권위를 둔 것이죠. サタンの話に権威を置いたというふうに言い換えられます。 여러분의 집안에서 아빠와 엄마가 아빠는 A를 말하고 엄마는 B를 말한다면 もし家庭の中でですね、お母さんとお父さんがいて、お父さんは A を言っているのにお父さんが A を言っているのにお母さんが B を主張するなら、 만약에 자녀가 B를 한다면 そして子供がもし B を選ぶなら、 그 집안은 엄마가 권위가 있는 겁니다. その家はお母さんの方に権威があると認められる家です。 우리는 마찬가지입니다. それが私たちにも同じです。 선악과를 따먹는 순간 아담은 권위를 사탄에게 준 것입니다. 善悪の実を食べた瞬間、アダムはその権威をサタンに捧げたわけです。 하나님께 올려드려야 할 권위를 다른 것에 주는 것 그것이 죄입니다. 神様に捧げるべき権威を他の存在に与えてしまった。それが罪でした。 이사야 1장 4절에 보면 イザヤの一章の4節の御言葉です。 이스라엘의 심판을 イ 선포하십니다. スラエルに裁きを宣言されます。 부패한 자식이요 행악자라고 질책하십니다. あなたは腐敗していて悪を行っていると怒られました。 그 이유를 하나님을 만홀히 여겼기 때문이라고 말합니다. その理由について神様はイスラエルの民が神様を侮ったと表現しています。 만홀히 여긴다는 건 소홀히 여긴다는 것입니다. 侮るという言葉はおろそかにするという言葉ですね。 업신 여긴다는 것입니다. それはないがしろにするという意味です。 상대방을 고려하지 않고 문득 생각나는 대로 행동한다는 것입니다. 相手のことを考慮せずに自分の思うがままに行動するということです。 죄의 본질은 하나님께 돌려야 될 권위를 올려드리지 못하는 것입니다. 罪の本質とは神様に捧げるべき権威を神様に捧げていないということになります。 그렇다면 하나님을 사랑한다는 것은
では神様を愛するということは 이 죄의 반대의 경우입니다. この罪の反対の行動をすればいいんですね。 하나님께 마땅히 올려드려야 할 권위를 드리는 것입니다. 神様に捧げるべき権威を神様に捧げる。 하나님을 최고의 권위에 두시는 겁니다. 神様の最高の権威者として認めるということです。 하나님을 하나님 되게 하는 것입니다. それは神様を神様として認めるということです。 또 한 번 죄를 짓는 모습을 보기 원합니다. そしてまたこのような罪も行いました。 이 선악과를 따먹는 순간 この善悪の実を食べた瞬間、 아담은 스스로 하나님이 되고 싶어 했습니다. アダムは自分自らを神様になりたいと思いました。 독립선언을 한 것이죠. 独立宣言のようなものです。 내 인생은 내 것이다라고 생각했어요. 私の人生は私のものですと。 더 이상 하나님을 의지하지 않고 내 힘으로 살겠다라고 선언한 것입니다. これ以上神様に頼らず私の力で生きますよと宣言したものです。 예레미야에서도 エレミヤでも 하나님께 이스라엘의 죄를 책망하십니다. 神様はイスラエルの民の罪を咎められます。 그 이유가 その理由は 생수의 근원 되신 여호와를 버리고 生ける水の根源になる湖の根源になるイエス様、神様を捨て 스스로 웅덩이를 판 것입니다. 自ら池を掘ったからです。 하나님을 더 이상 의지하지 않고 神様に頼らず 내 마음대로 내 힘으로 살겠다라고 선언하는 것입니다. 自分の力で自分の思うがままに生きたいと宣言したわけです。 그것이 죄의 본질입니다. それが罪の本質です。 이것의 반대를 생각한다면 これを反対に思うなら 하나님을 사랑한다는 것은 神様を愛するということは 하나님을 전적으로 의지한다는 神 것입니다. 様を全く頼るということです。 내 삶의 모든 영역에서 하나님이 주인이라고 고백하는 것입니다. 私のすべての人生のすべての瞬間、神様が主であると告白することです。 나의 경제 생활, 自分の経済生活、 다른 관계들, その他のいろんな関係、 나의 미래, 自分の未来、 건강까지 健康までも 하나님께 전적으로 의지하는 것입니다. すべてを神様に頼るということです。 그것을 하나님은 기뻐하십니다. それを神様が喜ばれるんです。 그것이 하나님을 사랑하는 방법이라고 そ 가르쳐 し 주고 てそれが 있습니다. 神様を愛する方法だと話しています。 죄는 하나님을 의지하지 않는 것입니다. 罪は神様に頼らないことです。 하나님을 사랑한다는 것은 하나님을 전적으로 의지한다는 것입니다. 神様を愛するということは神様にすべてを委ねるということです。 하나님을 사랑하는 것은 그래서 하나님의 권위를 인정하고 하나님의 나의 구주이며 전적으로 의지하는 것이 하나님을 사랑한다는 것입니다. 神様を愛するということは神様の権威を全く認め 100% 認め、そして神様を私の救い主として認めるということです。 마땅히 하나님께서 받아야 할 대접을 그에 맞게 드리는 것이 사랑인 것입니다. これは神様が受けるべき私たちの態度、神様が受けて当然の態度となります。それを神様に対して私たちが認めることです。 그래서 예배는 하나님을 사랑하는 데 아주 중요한 도구가 됩니다. ですので礼拝は神様を愛する方法においてとても重要なツールになります。 오늘 우리 찬양할 때 우리 예수 그리스도가 왕이라고 고백하였습니다. 今日私たちは賛美の中でイエス・キリストが王ですと告白しました。 이런 고백이 여러 진실된 고백이 되길 바랍니다. このような告白が皆様の本当の気持ち、本当の告白となりますように。 그런데 우리 인간은 얼마나 타락했냐면 이 예배를 이용합니다. しかし私たちの人間は本当にどこまで堕落してしまったのか、この礼拝を利用する時があります。 우리 지난달에 생명의 삶을 묵상했습니다. 先月のリビングライフなんですけれども、 거기 사무엘상을 우리 묵상해 왔습니다. そこにサムエルの第一サムエルを私たちが黙想してきました。 거기 사울과 다윗이 나옵니다. そこにサウルとダビデが出てきますね。 사울은 처음에는 하나님께 뽑힌 사람이었습니다. サウルは最初は神様から選ばれた人でした。 탁월한 사람이었습니다. 本当に優れた人でした。 겸손한 そして 사람이었습니다. 謙遜な人でした。 그러니 나중에 그는 하나님께 버림을 し 받았습니다. かし彼は後ほど最後には神様に捨てられてしまいます。 나중에 악령에 씌어서 비참한 마지막을 맞이했습니다. 悪霊に取りつかれ悲惨な結末を迎えてしまいます。 그 결정적인 두 가지 사건을 そ 기록합니다. こに決定的な2つの事件が出てきます。 첫 번째는 바벨론과 전쟁에서 사무엘이 올 때까지 제사를 드리지 말라고 했는데 군사들이 흩어지자 その第 자기가 1番目の事件はサムエルが来るまでにはまだ祭司を捧げないようにというふうに、言われたんですけれども、その軍人たちがバラバラになるところを見て 자기가 제사를 드린 겁니다. 自分が祭司長になって祭司を捧げてしまいます。 두 번째는 사무엘상 15장에서 아말렉과 전쟁에서 そして2番目は第1サムエル15章のアメレクとの戦争で
하나님께 모든 것을 진멸하라고 했는데 神様はすべてを誠実せよと命じられたのに 좋은 것을 남겨둡니다. いいものを残すんですね。 그리고 나서 이 하나님께 제사드리기 위했던 거라고 말합니다. そして言います。このすべてのものは神様に捧げたい、神様に捧げるためのものだから残しておいたと。 이성적으로 볼 때 사울의 행동은 크게 잘못한 것이 없습니다. 理性的に考えたとき、サウルのこの行動は間違いがないように思います。 흩어지는 군사들을 모집하려고 제사를 지낸 겁니다. バラバラになる軍人たちを集めるために祭司を集め、 하나님께 좋은 것을 드리기 위해서 남겨둔 것입니다. 神様に最も良いものを捧げたいという気持ちでものを残しておいた。 사울은 어떤 부도덕한 행위를 한 것이 아니었습니다. それはサウルの行為が不道徳とは言えないことだったという意味です。 근데 하나님은 그 사울의 행동이 하나님을 등지는 것이라고 하였습니다. しかし神様はそのようなサウルの行動は神様に背くものだとおっしゃいました。 두 번의 전쟁에서 다 승리하였습니다. 2回の戦争両方とも勝ちました。 그러나 그 두 번의 예배를 실패했기에 하나님은 사울을 버리셨습니다. しかしその2回の戦いを通してサウルは失敗し、神様に見捨てられました。 그 예배를 드리는 순간 その礼拝を捧げた瞬間、 하나님을 보좌에 올려놓은 것이 아니라 神様を御座に置いたのではなく、 예배를 통하여 사람들의 마음을 얻으려고 했던 것입니다. 礼拝という行動を通して人々の心を集めようとしました。 하나님의 시선을 생각하기보다 神様の見方を考えたのではなく、 다른 사람들의 압력에 굴복한 것입니다. 他の人たちの見方や圧力に屈服してしまったのです。 겉으로는 훌륭한 예배였지만 見た目は素晴らしい礼拝だったかもしれません。 그 마음의 중심에는 しかしその心の中心には 하나님이 아닌 다른 것이 중심에 있었던 神 것입니다. 様ではなく他のものがその心の中心にありました。 그는 예배를 이용한 것입니다. 彼は礼拝を利用しました。 하나님을 이용한 것입니다. 神様を利用しました。 하나님을 합당하게 대한 것이 아닙니다. 神様を神様らしく接していません。 이것이 하나님께 버림받은 이유입니다. これが神様に捨てられた理由です。 반대로 다윗의 경우를 보기 원합니다. しかし一方でダビデの場合を見てみましょ 다윗은 사울을 죽일 수 있는 두 번의 기회가 う。 있었습니다. ダビデにはサウルを殺せる2回のチャンスがありました。 10년 동안 쫓김받은 원수였습니다. 10年間もサウルに追い回されて、本当にサウルのことが嫌いだったかもしれません。 완벽한 기회에 군사들은 죽이라고 종용하고 있습니다. そして完璧なチャンスが訪れ、自分のしもべたちがサウルを殺せようと話していました。 사울을 죽여도 하나님께서 주신 기회라고 말할 수 있는 충분한 상황이었습니다. サウルをもし殺したとしても、これは神様がくださったチャンスを使っただけだと言えるような状況だったと思います。 그러나 다윗은 사울을 죽이지 し 않았습니다. かしダビデはサウルを殺しませんでした。 그 이유를 하나님께서 기름 부은 자기 때문이라고 말합니다. その理由について、神様が油注がれた人だからと話しています。 다윗에게 있어서는 하나님을 경외하는 것이 사울을 미워하는 것보다 컸기 때문입니다. ダビデにおいて、神様を敬愛することが、愛することがサウルに対する憎しみより大きかったと言えるでしょ 하나님을 가장 높은 보좌에 누웠기 때문에 う。神様を最も高い御座の権威に置いたから、 하나님께서 기름 부으신 사울을 죽이지 않은 것입니다. 神様が油注がれたサウルを殺すことができませんでした。 이것이 다윗이 하나님을 예배하는 これが 방법이었습니다. ダビデが神様を礼拝する方法でした。 시편 18편에 보면 다윗은 이렇게 노래합니다. 詩編の18編でダビデはこのように歌います。 내 힘이 되신 여호와여 내 주를 사랑합니다. 主我が力、私はあなたを慕います。 그리고 18편 2절부터 보면 이렇게 표현합니다. そして2節からはこのように表現しています。 여호와는 내 바위시오 내 산성이시오 나를 건져내시는 분이시며 내 힘이신 내 하나님은 내가 피할 바위이십니다. 主は我が岩を、我が砦、我が救い主、身を避ける我が岩、我が神、我が盾、 내 방패 내 구원의 뿔 내 산성이십니다. 我が救いの角、我が櫓。 이것은 전적으로 하나님을 의지한다는 것입니다. この意味はですね、すべてのことを神様に委ねますという意味です。 내 안전과 미래 그 모든 것을 하나님께 맡긴다는 自分 것입니다. の安全と未来、そのすべてを神様に委ねますという意味です。 하나님 우리가 우리 삶을 전적으로 하나님께 맡길 때 그것을 예배로 받으십니다. 神様は私たちが自分の人生そのものを神様に
すべて預けるとき、神様はそれを礼拝として受け取られます。 상황에 상관없이 하나님을 전적으로 의지하는 것이 우리의 하나님을 향한 우리의 사랑의 고백이 되어야 되는 状 것입니다. 況にとらわれずに神様だけを頼ります。神様を 100% 維持します。神様に信頼しますというふうに告白するとき、それが神様への愛の告白になるのです。 사랑하는 동경 온누리교회 성도 여러분, 愛する東京塗り教会の皆様、 여러분은 어떻게 하나님을 사랑하십니까? 皆さんはどのように神様を愛しておられますか？ 여러분은 하나님께 올바른 대접을 드리고 있습니까? 皆さんは神様にふさわしい神様が受け取られる礼拝を愛を捧げていますか？ 여러분은 하나님을 전적으로 의지하고 皆 계십니까? さんは神様を 100% 頼ってますか？ 여러분의 미래와 건강과 재정과 관계의 모든 영역에서 하나님의 왕으로 임하고 계십니까? 皆さんの未来、健康、財政、関係すべてにおいて神様を王として認めていますか？ 만약에 그러지 않으면서 내가 하나님을 사랑한다고 말한다면 もしそれができないのに神様を愛していますよというならば、 어쩌면 여러분 자신을 속이고 있는 것일지 それは 모르겠습니다. ある意味で自分自身を騙しているのかもしれません。 우리는 우리 마음을 살펴봐야 합니다. 私たちは自分の心をちゃんと観察しないといけません。 나는 나의 삶 가운데서 정말 하나님을 하나님으로 인정하고 있는가? 私は自分の生き方の中で、人生の中で本当に神様を神様として認めているのか、 하나님을 전적으로 신뢰하고 있는가? 神様を全く信頼しているのか、 살펴봐야 됩니다. それを観察しないといけません。 이렇게 하나님의 권위를 인정하는 사람에게 나타난 자연스러운 모습이 こ 있습니다. のように神様の権威を認める人に現れる特徴があります。 하나님의 사랑을 받게 되면 자연스럽게 하나님을 사랑하게 되고 神様の愛を経験してからは神様を愛し、 하나님의 권위를 인정하게 되면 하나님의 말씀에 따르고 싶습니다. 神様の権威を認めるようになって神様の御言葉に従いたくなります。 그래서 예수님께서 이렇게 말씀하셨습니다. 네, 너희가 나를 사랑하면 내 계명을 지킬 것이다. ですのでイエス様はおっしゃいます。あなた方が私を愛するならば、あなた方は私の戒めを守るはずです。 내 계명을 지키는 사람은 나를 사랑하는 사람이다. 私の戒めを守る人が私を愛する人だ。 그래서 하나님을 사랑하는 사람에게 하나님 말씀에 순종하는 모습은 반드시 나타나게 되는 です 것입니다. ので神様を愛する人の態度は神様に従順する態度として現れます。 그럼 하나님이 우리에게 주신 계명은 무엇입니까? 神様は私たちにどのような戒めを与えてくださいましたか？ 그것은 서로 사랑하라는 そ 것입니다. れはお互い愛し合いなさいということです。 요한복음 15장 12절을 같이 한번 ヨハ 읽어보겠습니다. ネの福音書15章の12節を一緒に読みましょう。私があなた方を愛したようにあなた方も互いに愛し合うこと、それが私の戒めです。 하나님을 사랑하면 하나님 말씀에 순종하게 되고 그 순종의 말씀을 서로 살아가는 것입니다. 神様を愛することになりますと、神様の御言葉に従いたい。その従順の結果として他人を愛することができるようになるのです。 예수님은 그래서 우리가 서로 사랑하면 제자인 줄 알게 될 것이라고 そし 말했습니다. てイエス様はまた私たちが愛し合う姿を示すことで、私たちがイエス様の弟子であることを示すのだとおっしゃいました。 내가 옆에 있는 사람을 잘 사랑하지 않는다면 私が自分の隣人を愛せなければ、 그것은 내 안에 하나님을 향한 사랑이 없다는 것을 보여주는 そ 것입니다. れは私の中に、自分の中に神様の愛がないということを示すものかもしれません。 내가 하나님을 사랑한다면 自分が神様を愛するなら、 옆에 있는 이웃을 반드시 사랑해야 하는 것입니다. 隣人も必ず愛しなければなりません。 하나님을 사랑하고 이웃을 사랑하는 것은 긴밀히 연결되어 있습니다. 神様を愛して隣人を愛することは緊密につながっています。 하나님을 잘 사랑하고 이웃을 잘 사랑하는 여러분 되시길 바랍니다. 神様を愛し、そして隣人を愛する皆さんとなりますように祝福します。 근데 저는 다른 사람은 몰라도 저희 두 아들은 굉장히 사랑하는 줄 알았습니다. しかし私の場合なんですけれども、他の人はともかく自分の2人の息子のことは本当に愛していると思いました。 그런데 내가 가장 사랑한 두 아들도 제대로 사랑할 수 없는 제 모습을 보게 됐습니다. しかし私が世の中で一番愛する2人の息子さえもちゃんと愛せていない自分の姿を見つけたりもします。 첫 번째 사건은 저 둘째와 관련된 것입니다. 第1番目の出来事なんですけれども、その2番目の次男と関係があります。 제 유학 중에 둘째가 태어났는데 私が留学している頃に2人目が生まれたんですけれども、 구순국에 클레프트로 태어났습니다. 口唇口蓋裂という病気を持っていました。 입술이 갈라지고 입천장이 갈라진 상태로 태어난 것입니다. 唇と口の中の天井が割れる病気なんですね。
저희 임신 때는 몰랐는데 너무 놀랐습니다. 妊娠していた頃は発見できなかったので本当に驚きました。 다른 사람 눈에는 이상해 보였지만 저에겐 그리 너무 사랑스러웠습니다. 他の人々目には病気があるように見えましたけれども、私の目には本当に愛らしく映りました。 한 100일쯤 되었을 때 첫 번째 수술을 받았습니다. 3ヶ月ぐらい生まれて経ってから1番目の手術を受けました。 그때 제가 박사 과정 4년 차 있을 その 때였는데요. 時私は博士課程4年目だったんですけれども、 굉장히 바쁜 本 때였습니다. 当に忙しかったんです。 그래서 저희 아내랑 저는 임무를 나눴습니다. そのために私と妻が任務を2つに分けました。 아내가 한 11시 정도까지 A를 돌보고요. 11時までは妻が子供を見守り、 제가 11시부터 새벽까지 아이를 돌봤습니다. 11時から朝までは私の方が子供を見ました。 한 2~3시간마다 젖을 먹여야 되는데 2、3時間ごとにそのミルクを与えないといけないんですけれども、 아이가 빨 수 없기 때문에 そのミルクをうまく吸い込むことができないん 이 ですね。 짜주는 그 우유병으로 짜서 먹였어야 됩니다. なので特殊な哺乳瓶、その絞って与えるという特殊なものがあったんですけれども、それを使いました。 근데 바쁜 가정인데 그날따라 아이가 계속 울었습니다. で本当にその時は慌ただしい忙しい日々だったんですけれども、その日子供が特に大泣きをしていました。 새벽 3시까지 계속 우는 겁니다. 真夜中の3時まで泣き続けていました。 우유도 다 먹였는데 그냥 우는 것입니다. ミルクも全部飲んだのになぜ寝ない。 내일 교수님한테 발표할 것이 있어서 굉장히 바쁜데 계속 우는 것입니다. 明日教授の前で発表しないといけないのになんで寝ない。 새벽 3시쯤 참지 못하고 아이 엉덩이를 마구 때렸습니다. 3時頃になってですね、本当に我慢することができず、赤ちゃんのそのお尻をですね叩いてしまいました。 나중에 알고 보니까 後から知ったことなんですが、 아이에게 진통제를 먹였어야 되는데 子供に痛み止めを飲ませないといけなかったんです、ね。 제가 먹이지 않았던 것입니다. 自分が飲ませなかったんです。 아이가 아파서 계속 울었던 것입니다. 赤ちゃんは痛くて泣いていたんですね。 말을 하지 못했던 것이죠. それを表現することができなかっただけなんです。 그것도 모르고 저는 それも知らずに 아이를 마구 때린 것입니다. 私は 엉덩이를 막 때렸습니다. 赤ちゃんのお尻をですね力いっぱい叩いたんです。 그러면서 참 제 사랑의 바닥을 보게 된 것입니다. それで私は自分の愛はこれっぽっちだなと感じました。 내 몸이 피곤하고 내 할 일이 있어서 바쁘니까 그것을 못 참고 애를 때린 것입니다. 自分が疲れていて自分にやらないといけないことがあって、そのプレッシャーで子供を叩いたなんて、 제대로 사랑할 수 없는 제 한계를 보게 된 것입니다. 本当にそれぐらいの愛すらできない自分の限界を感じました。 두 번째 경우는 얼마 몇 해 전에 있던 코로나 때 기간이었습니다. この2番目のその出来事なんですけれども、これはごく最近のことです。コロナ期間中にあった出来事です。 저희 큰아들이 지금 고등학교 때였습니다. で上の子が高校2年生だったんですけれども、 코로나에서 집에서 자주 있다가 コロナ時期だったのでほとんど皆さん私たちが在宅していて、 어떤 일로 이야기하게 됐습니다. いろんな話し合いをしてその日も話し合っていました。 제가 아들이 어떤 모습이 마음에 안 들었던 것 같습니다. 私が思うにその長男のこういう姿はそういうやり方は気に入らないと思う何かがありました。 그래서 제가 제 아이들에게 여러 가지 얘기를 했습니다. そして私はそのいろんな話をその長男に言ったんですが、 근데 저희 큰아들이 저에게 이런 말 한 겁니다. 아빠의 페어런팅에 동의할 수 없다. そのパパの話すことに私は同意できませんと長男は言いました。 아빠의 양육 방법에 동의할 수 없다라는 そしてあ 것입니다. なたの育児法に同意しませんみたいな話し方で話をしてきました。 저에게는 충격이었습니다. 私はショックで、 우리 아이들 미국에서 자라가지고 미국식으로 표현한 것이죠. その私たちの子供が小さい頃にアメリカで育ったのでアメリカ式の表現だったかもしれません。 그러면 저에게 그런데 소리 좀 그만하라고 そして 얘기했습니다. 私に言うんです。そのでもねというのをやめてくれると。 알고 보니까 제 아들에게 제가 싫어하는 저희 단점의 모습이 보이면 저는 그것을 가지고 아이들에게 계속 말하는 것이었습니다. それについても後から気づいたんですけれども、私が思うにその子のその短所があるとしたら、私がそれは嫌で何回もそれを言い続けたんですね。 처음엔 부드럽게 말합니다. 最初は柔らかい言い方で言います。 근데 아들이 받아들이는 것 같지 않으면 계속 말합니다. しかし息子がそれを受け入れるような様子がなければ自分は言い続けるんですね。 아들이 무슨 자기 생각을 말하면 그것을 받아들인 척합니다. その息子が自分の考えを言うと、それを受け入れるかのように一瞬は見えます。 그리고 나서 그런데라는 말을 또 얘기합니다. 一瞬は受け入れるような反応を見せて、それからだけどねってでもねというふうに私は話を続けました。 그래서 제 아들이 그런데 소리 좀 그만하라고 そ 저에게 ので 얘기했습니다. もねをちょっとやめてくれると息子は話しました。 충격이었습니다. ショックでした。
저는 제가 좋은 아빠인 줄 알았습니다. 私は自分がいいお父さんと思っていたからです。 그런데 제가 살펴보니까 아까 말씀드렸지만 제 안에 있던 내가 싫어하는 나의 모습이 아들에게 나타나면 참지 못한 것이었습니다. その理由について私が後から考えたんですけれども、自分の姿、自分の弱点、自分の弱さが息子に移ってしまうと、その息子の弱さを自分が我慢できないという状態だったのです。 아들을 있는 모습 그대로 받아주는 것이 아니라 ありのままの息子を受け入れたのではなく、 고치려고 한 것입니다. それを直そうと、 내 마음에 들도록. 自分の気に入るまで 주님이 저에게 깨달음을 주셨습니다. 主が私を悟らせてくださいました。 내 스스로 내가 용납하지 않은 모습을 아들에게 투영될 때 제가 고치려고 한다는 것입니다. 自分自身が自分に対して嫌いなところを息子に投影して、その息子を直そうとしていた自分です。 그래서 저에게 필요한 것은 そして私に必要なものは、 아들을 고치는 것이 아니라 하나님께서 나를 바라보는 시각을 회복하는 것이라는 것입니다. その私の息子を直すのではなく、神様が私に対してどう見ておられるか、その視線を回復するものでした。 이 땅에서 가장 사랑하기 쉬운 존재 두 아들을 사랑하는데 저는 실패했습니다. この世において一番愛しやすい存在、愛せる存在、その2人の息子を愛することに私は失敗しました。 때로는 생명을 줘도 아깝지도 않을 우리 아들을 사랑하는데도 저는 제대로 사랑할 수 없었던 존재입니다. 時には本当に代わりに死んでもいい、命を与えてももったいないという息子に対して私は愛を失敗してしまいました。 그런데 하물며 옆에 있는 사람 어떻게 사랑하겠습니까? それなのに隣にいる他人をどうやって愛することができるのでしょうか。 어떻게 제대로 사랑하겠습니까? 本当にきちんとしっかり愛することができるのでしょうか。 그런데 주님은 우리를 사랑하라고 말합니다. しかし主は私たちに愛せよとおっしゃいました。 내 몸처럼 사랑하라고 自 말합니다. 分自身のように愛しなさいと話しました。 여러분 이게 어떻게 가능하겠습니까? 皆さんこれは本当に可能でしょうか。 여러분 옆에 있는 분들을 정말 사랑하십니까? 皆さんの隣にいる方を本当に愛していますか。 아니면 사랑하려고 노력하고 계십니까? それとも愛しようとして頑張ってますか。 참 어려운 일인 줄 압니다. 本当に難しいことです。 옆에 있는 사람이 사랑하기 힘든 사람인 줄 우리는 알고 있습니다. 隣に座っている人が愛することができない人だということを知っています。 그런데 하나님께서 우리에게 비결을 가르쳐 주십니다. しかし神様は私たちに秘訣を教えてくださいました。 우리 구절을 한번 9 읽어보겠습니다. 節を一緒に読みましょう。 시작. 父が私を愛されたように私もあなた方を愛しました。私の愛にとどまりなさい。 서로 사랑하는 명령 전에 하나님께서는 내 사랑 안에 머물라고 お 말씀하고 互いに 있습니다. 愛し合いなさいという命令の前にイエス様は自分の愛の中にとどまりなさいと教えてくださいました。 이 본문 바로 전에 포도나무와 가지 비유를 말씀하십니다. この本文のすぐ前の方なんですけれども、ブドウの木と枝の話が出てきます。 가지가 포도나무에 딱 달라붙어 있을 때 枝がブドウの木にくっついているとき、 열매를 맺는 것처럼 実を結ぶことができる。 우리가 하나님의 사랑에 딱 달라붙어 있을 때 私たちも神様の愛にくっついていれば、 그 사랑에 머물 때 その愛の中にとどまることさえすれば、 우린 옆에 있는 사람을 사랑할 수 있는 것입니다. 私たちは隣人を愛することができます。 주님으로부터 내 사랑의 탱크가 채워질 때 主から私たちの愛の天空が主の愛で埋まるとき、 다른 사람을 사랑할 수 있는 것입니다. そのいっぱいになった愛を流して他の人を愛することができるのです。 제가 신혼 때 우리 아내와 싸울 때 新婚時代の話なんですけれども、妻と夫婦喧嘩をしました。 아내가 기도하다 은혜 받으면 저를 용서해 주시더라고요. 妻が一人で祈り、そして神様の恵みを受けたら私のことを許してくれました。 제가 비결을 알았습니다. 私は秘訣を知りました。 무조건 아내를 은혜 받는 자리로 보내는 そ 것입니다. れは妻を恵みがあふれる場所に行かせるということでした。 사랑으로 채울 때, 은혜를 채울 때 우리는 사랑할 수 있는 것입니다. 神様の愛でいっぱいになるとき、他人を愛することができるからです。 허물을 덮어주는 것입니다. 咎を覆い積み上げることができます。 우리를 향한 하나님의 사랑은 포기하지 않는 사랑입니다. 私たちに与えられた神様の愛は諦めない愛です。 우리의 모든 죄를 덮고도 나무 믿는 사랑이십니다. 私たちのすべての愛とすべての咎を覆い隠すことができる大きな愛です。 자신의 생명을 주어서까지 값비싸게 값을 치른 사랑입니다. 自分の命を与えてまで私たちを愛してくださった価値の大きい愛です。 그 사랑에 머물고 그 사랑에 뿌리를 내릴 때 우리는 제대로 사랑할 수 있는 것입니다. その愛にとどまり、その愛に根を下ろすとき、私たちはしっかり愛することができます。 그 사랑이 우리 마음 채워질 때
その愛が私たちの心に満たされるとき、 우리 안에 기쁨이 회복되는 것입니다. 私たちの中の喜びが回復します。 그 사랑이 우리 마음 가운데 가득 채워질 때 その愛が私たちの中に満ち溢れるとき、 두려움이 사라지는 것입니다. 恐れもなくなります。 저는 대학 유학할 때 교수가 칭찬하면 천국이었고 교수가 나무라면 지옥이었습니다. 私は留学した頃の話なんですけれども、教授が私を褒めてくれたらまるで天国、そして怒られたらまるで地獄にいるように感じました。 교수님이 내 인생의 앞날을 결정할 것 같은 두려움이 있었습니다. 教授が私の未来を決めるかもしれないという恐れがありました。 근데 하나님의 사랑이 제 마음 가운데 들어왔을 때 しかし神様の愛が私の心の中を満たした 내 とき、 인생이 주님께 손에 달렸다는 것을 깨달을 때 自分の人生が主に委ねられたということを感じたとき、 내가 하나님의 사랑받는 자임을 깨달았을 때 私は神様から愛を受けているということを感じたとき、 제 마음의 두려움이 사라졌고 自分の心の中の恐れは消え去り、 주님의 기쁨이 저에게 넘쳐났습니다. 主の愛が私の中に、主の喜びが私の中にあふれました。 그래서 오늘 지금 목사가 되어 있는 것입니다. それで今日ここに牧師となって立っているわけです。 그래서 우리의 신앙의 핵심은 주님의 사랑에 머물고 주님을 사랑하고 이웃을 사랑하는 것입니다. 私たちの信仰の最も大事なところは、主の愛の中にとどまり、主の愛を感じ、そして主の愛を隣人に注ぐことです。 여기 계신 많은 분들이 예전에 첫사랑, 주님으로부터 받은 첫사랑을 기억하고 계실 것입니다. ここにいらっしゃる皆さんの多くが神様からいただいた初めてのその主の愛の経験があると思います。 근데 그 사랑이 세월이 지나면서 희미해진 것입니다. その愛が時間が経ってちょっと色あせたかもしれません。 빛바랜 흑백 사진과 된 경우가 너무 많습니다. 色あせてまるで白黒の写真のようになってしまったかもしれません。 우리 마음 가운데 사랑을 깨워야 합니다. 私たちの中の思い出の中の愛を起こさなければなりません。 주님 발 앞에 머물면서 주님의 얼굴을 바라보며 주님의 사랑을 마음에 담아야 되는 것입니다. 主の御座に進み行き、主の御前にひれ伏し、主の愛を受け、その愛を心の中にいっぱいに詰めなければなりません。 내가 주님 안에 속한 자며 주님이 나의 인생을 인도하시는 분이심을 알 때 우리는 제대로 사랑할 수 있는 것입니다. 私が主に属していて、主が私の人生を導いてくださるんだということをしっかり知っているとき、私たちはしっかり生きることができるのです。 우리는 사랑할 시간이 많다고 생각합니다. 私たちは愛する時間なんていくらでもあると思うかもしれません。 그러나 그렇지 않습니다. しかしそれは事実ではありません。 제가 유학할 때 私がその留学していた頃、 갑자기 아버님이 쓰러지셨다는 연락을 받았습니다. 突然父が倒れたという連絡を受けることになりました。 얼마 전까지만 해도 칠순잔치를 했는데 70歳の誕生日を迎えて誕生パーティーをしたのが先日、そのすぐ前だったんですけれども、 갑자기 뇌경색으로 쓰러지신 数 것입니다. 日後に脳梗塞で倒れてしまいました。 중환자실에서 5년 동안 코마 상태로 누워 계셨습니다. 集中治療室で5年間コマ状態で意識なく寝ていました。 제가 한국에 들어갔을 때 아버지의 중환자실에 아버지를 뵀을 때 많이 울었습니다. そして私がその韓国に帰りまして、そういう患者室に入り、お父さんの前で泣きました。 아버지는 무서워해서 막내였지만 무서워했습니다. 私は末っ子なんですけれども、それでもお父さんが怖かったです。 아버지한테 사랑한다는 말을 한 번도 제대로 한 적이 없었습니다. 一度も父に愛しているよと語ったことがありません。 누워 계신 아버지를 향해서 사랑한다 말했을 때 제 마음이 너무 아팠습니다. ベッドに寝ている父に向かって愛しているよと話したんですけれども、本当に心が痛かったです。 작년에 여기 왔을 때 고다이라 장로님께서 맛있는 음식을 사주셨습니다. 그러나 올해는 계시지 않습니다. 去年ここに来た時に小平長老が美味しいご飯をご馳走してくださったんですけれども、今年はここにいらっしゃらないですね。 얼마 전에 저희 누님이 뇌출혈로 쓰러지셨습니다. そして私のその兄弟がですね、脳出血で倒れたこともこの間発生しました。 충분히 사랑할 시간이 있다라고 생각했는데 너무나 갑작스럽게 찾아오고 있습니다. 愛する時間はいくらでもあると思ったのに、突然そういう出来事が起きてしまいました。 여러분 사랑을 내일로 미루지 마시기 바랍니다. 皆さん、愛することを明日に先送りしないでください。 오늘 사랑하며 살시기 바랍니다. 今日を愛して生きてください。
옆에 있는 사람을 사랑하시길 바랍니다. 隣にいる人を愛してください。 주님을 더 사랑하시길 바랍니다. 主をもっと愛してください。 매일같이 주님 전 앞에 나아가 그 사랑을 경험하시길 바랍니다. 毎日主の御前に進みゆき、その愛を経験してください。 그 사랑으로 하나님을 사랑하고 이웃을 사랑하십시오. その愛をもって神様を愛し、そして隣人を愛してください。 가족을 사랑하십시오. 家族を愛してください。 내 힘으로 사랑하는 것이 아닙니다. 自分の力で愛するものではありません。 하나님의 사랑이 체험받을 때 사랑할 수 있는 것입니다. 神様の愛を体験するとき、隣人を愛することができます。 그 사랑에 머물고 더욱 사랑하는 저와 여러분 되시기를 주님의 이름으로 神様 축원합니다. の愛の中でとどまり、そしてもっと愛を施すことのできる皆さんとなりますように祝福いたします。 이 시간 우리 같이 기도하겠습니다. 一緒に祈りましょ 사랑의 하나님, 주님의 사랑에 머물며 더욱 사랑하기를 소망합니다. う。愛の神様、主の愛の中にとどまり、もっと主を愛することを心から望みます。 매일마다 주님의 사랑으로 채워 주시옵소서. 毎日主の愛で満たしてください。 사랑하는 것을 내일로 미루지 않게 하여 주시옵소서. 愛することを明日に先延ばししないようにしてください。 감사드리며 이 모든 것 우리 구주 예수 그리스도의 이름으로 기도드립니다. 感謝し、すべてはイエス・キリストの皆によってお祈りいたしました。